창밖으로 부드러운 가을 햇살이 쏟아져 내리고 있었다. 새로 사귄 여자친구 지혜는 내 무릎을 베고 누워 새근새근 잠들어 있었다. 옅은 색의 니트 스웨터, 그녀의 어깨 위로 흘러내린 몇 가닥의 머리카락, 규칙적으로 오르내리는 가슴. 모든 것이 평화롭고 안온한 풍경이었다. 나는 가만히 그녀의 머리카락을 쓸어 넘겼다. 손끝에 닿는 감촉이 부드러웠다. 그녀는 내 손길에 잠시 미간을 찌푸리더니 이내 편안한 표정으로 돌아갔다. 이 평화가, 이 고요함이 얼마나 소중한 것인지 나는 알고 있었다. 모든 것을 잃었다고 생각했던 내 삶에 지혜는 그렇게 예고 없이 찾아와 따스한 온기를 불어넣어 주었다. 그런데 그 순간 코끝을 스치는 희미한 향기가 있었다. 지혜의 샴푸 향과 섞인 이제는 낯설어야 마땅한 라일락 향기. 그것은 내가 사고를 당하기 전 온 세상을 다 가진 것처럼 행복했던 시절의 향기였다. 내 삶의 모든 페이지를 채우고 있던 그녀, 수진의 향기. 나는 나도 모르게 숨을 멈췄다. 눈을 감자 기다렸다는 듯이 과거의 영상들이 파노라마처럼 펼쳐졌다. 5년 전 봄의 한가운데 흩날리는 벚꽃 잎을 맞으며 캠퍼스를 거닐던 나와 수진의 모습. 그녀는 라일락 향이 나는 핸드크림을 유난히 좋아했다. 우리는 손을 잡고 걸었고 그녀의 손에서 풍겨오는 향기는 언제나 나를 설레게 했다. 그녀의 웃음소리는 세상에서 가장 맑은 악기 소리 같았고 나를 바라보던 그 깊은 눈동자 속에는 온 우주가 담겨있는 듯 했다. 수진과 나는 세상의 모든 연인들이 그렇듯 영원을 약속했다. 졸업하면 작은 아파트를 얻고 창가에는 그녀가 좋아하는 화분을 두고 주말에는 함께 장을 보러 다니는 소소한 미래를 그렸다. 그녀는 나의 세상이었고 나는 그녀의 세상이었다. 서로의 존재만으로도 완벽하다고 믿었다. 우리의 사랑은 너무나도 견고해서 세상에 그 어떤 시련도 비집고 들어올 틈이 없어 보였다. 하지만 비극은 언제나 가장 행복한 순간의 등 뒤에 서서 자신의 차례를 기다리는 법이다. 그날은 유난히 비가 많이 내리는 여름밤이었다. 야근을 마치고 수진에게 가는 길, 빗길에 미끄러진 차가 중앙선을 넘어 내 차를 덮쳤다. 눈을 떴을 때 나는 병원이었다. 귓가에는 기계음이 어지럽게 울렸고 온몸은 납처럼 무거웠다. 그리고 내 왼쪽 다리는 더 이상 예전의 감각으로 돌아오지 않았다. 의사는 내게 평생 절뚝이며 걸어야 할 것이라고, 이전처럼 자유롭게 뛰는 것은 불가능할 것이라고 했다. 하늘이 무너져 내리는 기분이었다. 27, 이제 막 사회의 첫 발을 내디딘 내게 세상은 너무나도 가혹한 판결을 내렸다. 사고 초기 수지는 내 곁을 헌신적으로 지켰다. 그녀는 매일같이 병원을 찾아와 나를 간호했고 절망에 빠진 나를 위로했다. 괜찮아, 다 괜찮아질 거야. 내가 옆에 있잖아. 그녀의 목소리는 어둠 속 한 줄기 빛과 같았다. 나는 그녀의 존재에 의지해 힘겨운 재활치료를 견뎠다. 어떻게든 다시 일어서서 그녀에게 떳떳한 남자가 되고 싶었다. 하지만 시간은 우리의 편이 아니었다. 퇴원 후 나의 바뀐 삶은 서서히 우리 관계의 모든 것을 좀먹기 시작했다. 나는 더 이상 예전의 내가 아니었다. 한쪽 다리를 저는 내 모습은 스스로를 위축시켰고 세상의 모든 시선이 내 다리에 꽂혀 있는 것 같은 자격지심에 시달렸다. 한때 유머러스하고 긍정적이었던 나는 사소한 일에도 쉽게 짜증을 내고 분노를 터뜨리는 사람으로 변해갔다. 우리가 함께 즐기던 것들은 하나둘씩 불가능한 일이 되었다. 함께 등산을 가자는 약속도, 주말마다 자전거를 타러 가던 공원도 그저 손을 잡고 거리를 거니는 평범한 일상조차도 내게는 버거운 일이 되었다. 수지는 애써 괜찮은 척하며 실내에서 할 수 있는 것들을 찾아냈지만 나는 그녀의 얼굴에 스치는 실망과 안타까움을 읽을 수 있었다. 그녀는 나를 배려하고 있었지만 그 배려가 나를 더욱 비참하게 만들었다. 가장 고통스러웠던 것은 동정심이었다. 친구들을 만나는 자리에서 혹은 길을 가다가 아는 사람을 마주칠 때 그들이 내게 보내는 안타까운 눈빛과 수진을 향한 위로의 말들은 비수가 되어 심장에 박혔다. 나는 수진의 발목을 잡고 있는 짐 덩어리가 된 것만 같았다. 그녀의 빛나는 젊음과 미래를 나의 불행이 가로막고 있다는 죄책감이 나를 짓눌렀다. 우리의 대화는 점점 줄어들었고 그 자리를 어색한 침묵이 채웠다. 예전에는 밤새 이야기를 나눠도 시간이 모자랐는데
이제는 마주 앉아 밥을 먹는 것조차 힘겨웠다. 나는 그녀에게 상처 주는 말을 내뱉었고 그녀는 상처받은 얼굴로 나를 바라보다 조용히 눈물을 삼켰다. 우리는 서로를 사랑했지만 사랑만으로는 해결되지 않는 현실의 벽 앞에서 서서히 지쳐가고 있었다. 이별은 어느 가을날 우리가 처음 만났던 카페에서 찾아왔다. 그녀는 평소와 달리 내 눈을 제대로 마주치지 못했다. 한참을 망설이던 그녀가 힘겹게 입을 열었다. 우리 그만하자. 나는 올 것이 왔다고 생각했다. 어쩌면 매일 밤 꿈속에서 수없이 되뇌었던 말이었는지도 모른다. 하지만 막상 그녀의 입을 통해 그 말을 듣게 되자 심장이 바닥으로 곤두박질 치는 것 같았다. 내가 짐이 돼서? 내 물음에 그녀는 고개를 저으며 눈물을 흘렸다. 아니 그런 거 아니야. 그냥 내가 너무 지쳤어. 미안해. 정말 미안해. 그녀의 눈물 속에는 나에 대한 미안함과 자기 자신에 대한 원망, 그리고 돌이킬 수 없는 현실에 대한 슬픔이 모두 담겨 있었다. 나는 그녀를 붙잡을 수 없었다. 불행한 내 삶에 그녀를 더 이상 묶어둘 자격이 내게는 없었다. 우리는 그렇게 서로에게 마지막 상처를 남긴 채 돌아섰다. 그녀가 떠나간 자리에는 싸늘하게 식어버린 커피와 지독한 공허함만이 남아 있었다. 그 후로 몇 년의 시간이 흘렀다. 나는 무너진 삶을 일으켜 세우기 위해 부단히 노력했다. 절뚝이는 다리로 세상을 걷는 법을 배웠고 사람들의 시선에 무뎌지는 법을 익혔다. 새로운 직장을 구했고 새로운 사람들을 만났다. 그러다 지혜를 만났다. 지혜는 나의 상처를 캐묻지 않았다. 그저 있는 그대로의 나를 받아주고 나의 불편한 걸음걸이에 보폭을 맞춰 함께 걸어주었다. 그녀와 함께 있으면 나는 마음이 편안해졌다. 더 이상 과거의 나를 증명하려 애쓰지 않아도 되었고 자격지심에 시달릴 필요도 없었다. 지혜의 밝고 따뜻한 성정은 나의 모난 부분들을 부드럽게 감싸주었다. 나는 그녀 덕분에 다시 웃는 법을 배우고 미래를 꿈꿀 용기를 얻었다. 나는 지금의 내 삶에 감사한다. 지혜를 사랑하고 그녀와 함께하는 미래를 진심으로 그리고 있다. 하지만 인간의 마음이란 얼마나 간사하고 복잡한 것인지. 가장 행복하고 평화로운 순간에도 문득 과거의 그림자가 짙게 드리워질 때가 있다. 잠든 지혜의 얼굴을 내려다보며 나는 다시금 희미한 라일락 향을 떠올렸다. 그것은 단순히 수진이라는 한 사람에 대한 그리움만은 아니었다. 사고로 잃어버린 나의 온전했던 시절, 아무런 걱정 없이 세상을 향해 힘차게 달려 나갈 수 있었던 젊음, 그리고 수진과 함께 그렸던 눈부시게 아름다웠던 미래에 대한 그리움이었다. 돌이킬 수 없기에 더욱 아프고 지워지지 않기에 더욱 선명한 내 청춘의 한 페이지에 대한 아련한 향수였다. 어쩌면 나는 수진을 그리워하는 것이 아니라 수진을 사랑했던 나를 그리워하는 것인지도 모른다. 그녀를 떠나보냄으로써 나는 내 삶의 가장 빛나던 한 시절과도 작별해야만 했다. 그 상실감은 새로운 사랑이 찾아와도 시간이 아무리 흘러도 가슴 한구석에 희미한 흉터처럼 남아있다. 나는 잠든 지혜의 이마에 가만히 입을 맞췄다. 따뜻한 온기가 전해져 왔다. 과거는 과거일 뿐이다. 나는 더 이상 거기에 머물러 있을 수 없다. 내 옆에는 지금 이 온기를 나눠주는 소중한 사람이 있다. 과거의 그림자를 딛고 서서 나는 현재의 온기를 더욱 힘껏 껴안아야 한다. 라일락 향기는 언젠가 바람에 흩어지겠지만 그 향기가 남긴 아련한 기억까지 부정할 필요는 없을 것이다. 그 아픔과 그리움 역시 지금의 나를 만든 일부일 테니까. 나는 조용히 눈을 감고 생각했다. 과거의 나에게는 수진이 세상의 전부였듯 현재의 나에게는 지혜가 이 세상의 전부라고. 그리고 언젠가 아주 먼 훗날 오늘을 돌아보았을 때 이 평화로운 오후의 햇살과 지혜의 온기가 내 삶의 가장 따뜻한 기억으로 남아있기를 진심으로 기도했다. 창밖의 가을은 그렇게 깊어가고 있었다.